สิ้นสลายแล้วยอดทอง วันนี้กูไม่ได้ฆ่าคน กูไม่มีความสุขแน่เลย กูจะท้าวันนี้ กูจะไปวันนี้เลย ไปไหนไม่ทราบครับ น้องสิงห์มณีก็ไปต้องนี่ไปไหน กูจะไปฆ่าไอ้ขวาชายโกสินทร์ มันมาแย่งคนรักของกูที่ชื่อดาราทิพย์ ลูกสาวเศรษฐี เข้าใจไหม เข้าใจไหม ไอ้ไรแก ใช่ไหม ใช่ไหม แต่เลยใช่ไหม ว่าใช่ไหมกับกูกำใจ กูเกลียดกัน ไอ้สิงห์มณีนี่ เกลียดใจ คนเราทำไรมันพอดี ไอ้นี่เป็นแรงมันนั่งจีน ว่าไง แก้ว แก้วรู้หรือเปล่า ว่าวันนั้นที่ข้าไม่ได้เข้าไปหาแก้ว มันมีเหตุผลอะไร เหตุผลอะไร ก็จะปวดขี้อะ ก็จะรีบกลับไปขี้ที่มาเก๊า ยังเลย อาจารย์ อาจารย์ครับ ซุนหอคง อาจารย์เคยบอกเจ้าแล้ว ว่าให้เจ้าจงสงบสติอารมณ์เสียบ้าง มีสติหรืออะไรก็จะเกิดมา ซุนหอคง ครับอาจารย์ อาจารย์บอกแล้วให้เจ้าไปนำเอาคัมภีร์ คัมภีร์ คัมภีร์อยู่ที่ไหน คัมภีร์อยู่ที่พงษ์สิทธิ์ พงษ์สิทธิ์ไหน พงษ์สิทธิ์คัมภีร์ เจ้าจงเดินทางไปหาเจ้าแม่กวนอิมที่ภูเขาเหลียงซาน เจ้าแม่ครับ เจ้าแม่อยู่หรือเปล่า ซุนหอคง เจ้าแม่ช้ำใจ เจ้ารู้ไว้ด้วยว่าเจ้าเหลวไหลมาก เจ้าจงเดินทางกลับไปเดี๋ยวนี้ กลับไปดูแลดาวพระศุกร์ที่บ้านทรายทอง อย่าให้ไอ้คราวมันนำคนจากบางระจัน มาฆ่าแม่ศรีไพร ถึงอย่างไรเราคือนักสู้พันข้าวเหนียว ไอ้ไรไม่รู้ แกบ้าตัวราตาได้เปรต ตุกติง เปยไตกูแหละ วันนี้กูแค้นใจยอดทอง ครับ กูจะไปฆ่าคนอะ ยอดทองไปกับกูวันนี้อะ ยอดทองจะต้องไปฆ่าคนด้วย ไอ้ยะ ตอนนั้นผมไม่ฆ่าคนนะครับ ถูกต้อง มึงขี้ขลาดใช่ไหม มึงไม่สู้ใช่ไหม ไม่ใช่ไม่สู้ครับ แต่ว่าคือไม่อั้น เหมือนกันนะ มึงไม่สู้คนนี่มึงอายเขาไหม กูขอถามหน่อยสิ สมมติว่ามึงไปนั่งในตลาดแห่งหนึ่ง แล้วมีเด็กวัยรุ่นวิ่งมาจากไหนไม่รู้มาเตะหน้ามึง มึงทำไงอะ ล้มครับ ต่อหมายเหลือเหตุ แม่นเด็กจัดแต่ลำดูดาว กูก็เห็นด้วยกระต้อง มึงไม่สู้คนมึงอายเขาไหม เราเป็นลูกผู้ชายไม่สู้คนมันเสียชื่อ เสียชื่อมาพลื้ไหม เราไม่สู้คนเราเสียชื่อ แต่ถ้าเราสู้บางทีเราอาจจะเสียชีวิตนะ เสียชื่อเปลี่ยนได้ เสียชีวิตไม่แล้วมัน ถึงผมชื่อนี้ก็ไม่ใช่รวยแล้ว นี่เปลี่ยนไม่ก็ได้ ยังเปลี่ยนได้ ใช่ไหม อย่าเสียชีวิตเลยนะ ใช่ไหม รวยไรก็ ม่วงปลัดดอย กึก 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 ม่วงคนต้นน้ำ มึงไม่สู้ใช่ไหมทอง มึงไม่สู้กูฆ่ามึงแน่ ไรไรสู้กันละ แล้วจบกันก็เราไปละปักจวดเรา ใช่ ไรไร กูชอบดาราทิพย์มานานแล้ว อย่าไปปล้ำแต่กับคนหญิงกันไม่ได้นะ คนเราตายเพราะผู้หญิงมากแล้ว ปะบอยเสีย รู้แล้วนะ รู้แล้วนะ ทำไม มึงแรงแต่กับ กูแรงน้อยแล้ว กรานกู แรงกับคนเปรตมาแรง แม่มช่วยเหลือหัวกับมันก็บ่เรา นั่นเด้อ กูบอกกี่หนแล้วว่า อย่าไปปล้ำ ไม่แต่ปล้ำแต่ในผู้หญิงก็ลุย คนหญิงเปรียบเสมือนปลา แต่แรงอะเดียน ผู้หญิงอะ แต่ไปแก่เลย ผู้หญิงเปรียบเสมือนปลา มันมีหลายปลาเลย ว่าเมียเราหรือว่าน้องเมีย หรือเมียเพื่อน ถ้าสมมติว่า น้องเมียเปรียบเหมือนปลาไรทุก ปลาเงินปลาทอง สวยได้แค่มอง แต่ว่าทำอะไรไม่ได้ กลัวลูกขวานแม่ยายจะหล่นลงบนหมอน นั่นมันน้องเมีย แม่ไม้เปรียบเหมือนปลาไร แม่ไม้เปรียบเหมือนปลายาง สวยหอมแต่อย่าไปจืด อ๋อ แม่ไม้ ถ้าเมียเพื่อน เมียเพื่อนนี่ปลาดุกเลี้ยงแต่ก็กันใส่กล้วยไว้จอด อ๋อ เมียเองเปรียบเหมือนปลาไร เมียเองเปรียบเหมือนปลาร้า สวยมิ้นแต่ต้องแกนกินไม่รวยเหลือนไวไปหน่อย อันเนอะ อ๋อ ยังเปลี่ยนกูได้ตำราเป๊ะ คนเราก็บอกแล้ว มึงเชื่อผมนะ น้องจริงมานี่ อย่าไปปล้ำของเพื่อน มันไม่ดี หยุดพูดไอ้เปรตเลย สมัยนี้ก็เอาของเพื่อนกันทั้งนั้นแหละ อย่าปล้ำ เมียเพื่อนผัวเพื่อนที่ไม่ใช่สมบัติเรา พระท่านว่าเลย อย่าไปพึ่งพระสงฆ์ มีอยู่แต่ที่มีให้พอใจในสิ่งที่เรามี ไอ้กูไม่พอใจเลย รู้ไม่มีนี่ มาอย่างเมียละคนไม่เลย อย่าว่าจริง กูไม่เกี่ยวเว้ย กูอยากได้นางมาเป็นคู่ เมียเพื่อนกูไม่เกี่ยว กูเอาทั้งนั้น พราหมณ์จึงว่าอย่าไปมั่ว มึงเชื่อกูตาทองเออ คนเรานะทองนะ ทำใจตื้อของเท่าใดแหละ กันไปปล้ำกับเมียเพื่อนผัวเพื่อนนี่เดี๋ยวปล้องแม่นี่ นะดื้อ เชื่อกู ถ้ากูมา กูกันคนมึงมากับเมียเพื่อนไม่ยุ่งเลย อย่าเล่นวะ โต อย่าเล่นวะ เขาลือกันตั้งกาดดิดว่ามึงได้กับแม่เลี้ยง ฮะ จริงไหม เหมือนเมียพ่อนู่น เกี่ยวได้กับเมียเพื่อนละ พ่อยกให้กูละ คนเปรตได้กับเมียพ่อ เงินเพื่อกันพ่อแกให้ แกบอกให้ละ จริง มึงว่าร้อยตายบางนี่กู ไอ้ทุรู้กันเพื่อกันนั่นนะ ทุรู้เพื่อตัว มันลำบากอะไรกันเลย มันจำยุ่งยากอะไร นี่มึงเรียกเพื่อกับแม่ เรียกน้องแม่ อะไรกู น้องแม่ แม่เลี้ยงอย่าพูดแล้ว ลูกผัว อ๋อ แต่ถึงมึงเวลาเรียกกับพ่อ พี่พ่อ พี่พ่อ เพื่อนกันเลยร้อน อ้าว อ่านลืมว่าเวลาอยู่ห้องเดียวกันนุกนี่ดูดนมแม่เลี้ยงคนข้างกัน หัวชนกันอยู่ มันพี่กับน้อง ใช่ พ่อกับลูกนะ วันนั้นกูดูดนมแบบแม่เลี้ยงข้างหนึ่ง พ่อดูดข้างหนึ่ง หลานมาแต่โรงเรียนพอดีมาเห็น มึงว่าพาไปตายปัญหา เด็กโง่ก็แต่โรงเรียน ตายว่าเพื่อ เด็กพาไปตายปัญหาว่าอะไรเอ่ย หอกอะไรเอ่ย หาหัวหอกกา อะไรก็ว่า อะไรเอ่ย สามตัวหาหัวหอกกา สามตัวหาหัวหอกกา เออ ก็จะเลย กูกับพ่อดูดนมแม่เลี้ยง สามตัว ตัวมึง ตัวพ่อ ตัวแม่เลี้ยง หอกกา กามึงสอง กาพ่อสอง กาแม่เลี้ยงสอง หาหัว หัวมึง หัวพ่อ หัวแม่เลี้ยง เห็นในช่องหัวนู้น อยู่ในปากกูกับพ่อนะ ไอ้ยาเปรต ไม่รู้เรื่องพี่นะ ก็เดี๋ยวบ้าได้ตั้งปี อย่าไปเล่นไงต้มจะให้เปิดแล้ว แต่กินได้ตั้งปี ออกมาก็กินร้อย ดึกๆ ป่านนี้กว่าป้าไปสุดยอด เออ ได้เหนียวบวงตักลูก ตาย ร้อย เหนียวบวง เออ แต่ว่าลูกบวงที่มาทำเหนียว ต้องเอาลูกบวงที่มืดก้น มองได้ละมืดก้น มองกว่าลันแน่เลย กว่าลัน แต่ง ตายโหง กับเรา วันนี้กูจะไปฆ่าคนในท้อง มึงคอยดูเลือดนะเว้ย และถ้าน้องสู้ไม่ได้ น้องโทรมาบอกพี่ทอง ตึงมันปลื้อๆ เรานักเลงเราไม่ตุ้มกันอยู่แล้ว แต่เราไม่ปล่อย แต่เราไม่ตุ้มกัน น้อย เราไม่ปล่อย เราไม่ตุ้มปลื้อละ คือถ้ามันปลื้อเราไม่ตุ้มกันนี่ แกไปได้แล้ว ค่อยรถอับ ร้อย รถค่อย ไม่รู้ วิ่งร้อยคน ไปร้อย ว่าไง คราวอยู่กับกันนุ้ยมากเลย ไม่รู้ไม่ตาย โอ้ย ร้อย วันนี้ มึงไปกับกูไม่ทอง ไม่ไปกับ ถ้าน้องโทรไม่ได้ น้องโทรมาแต่ไม่ต้อง โทรมาเลย นี่ตัวไหนนะ เพิ่งเจอมาใหม่เลย ซื้อมาใหม่เลย ครับ รุ่นนี้รุ่นยอดเลยแกว่าบ้าดิ มึงอะไรก่อนนะ รุ่นใหม่ล่าสุดนะ นี่ช่วยถ่ายรูปกูรูปดิ ใช่ก็ถ่ายรูปให้กูรูปดิ กูถ่ายไม่เป็น รุ่นนี้มันไม่ใช่ธรรมดา คือลูกเล่นเยอะ ใช่ก็ลูกเล่นเยอะ ไม่กี่วันหัวเสีย มันซื้อโทรศัพท์มาให้ลูกเล่นเรียบร้อย ไม่ใช่ของเล่นเด็ก เออ ว่าป้าไม่กี่วันเนียน มึงไม่เข้าใจ ไม่ใช่ลูกเล่นนี่ คือลูกเล่นโทรศัพท์ แล้วก็ว่าเล่นนี่ลำนี้นะ ลูกเล่นโทรศัพท์มันในกำเรียบร้อยฟัง คือลูกเล่นในเครื่อง แล้วปลอกมันเล่นอะไร เล่นในเครื่องมันนะ ไม่ใช่ ลูกเล่นคือไม่ใช่ลูกเรา แล้วลูกเพื่อนก็ตีได้กันเปรต เล่นแล้วก็เหลื่อมเตะ ออกมารู้เรื่องไหม คือลูกเล่นโทรศัพท์ คือลูกเล่นไม่ใช่ลูกเราเล่น ลูกเพื่อนก็ตีได้นี่ ตัวแก้วทุบ ไม่ใช่ลูกนั้นนะโต ไม่ใช่เล่นตัว เลยแก้วว่าลูกเล่นเนี่ยอย่าบอก เออ ก็บอก รู้เนี่ยเปลี่ยนเคร่งบู ตีตายเดี๋ยวเปล่าๆ วันนี้ก็คุณตุลัดมาตั้ง เจอมา เออ เจอมาไม่นานที่จริง สามารถจะส่งบลูทูธก็ได้ ส่งอะไรก็บลูทูธ อย่าส่งบลูทูธว่ามูทูธ เออ ไอ้มูทูธนั่นนะ ส่งได้เป็นงาน เออ มึงสุดยอดเลยเครื่องนี้ วันนี้แน่นอนที่สุด พี่ทอง ครับ ถ้าข้าสู้มันไม่ได้ก็จะโทรมาบอก ครับ กูไปก่อนแล้วเว้ย เฮ้ย ร้อยวัยรุ่นใจร้อน ใจร้อนแก่ตาย ไปละปักจวดเรา ใจอะไรเลย กูชอบดาราทิพย์มานานแล้ว อย่าไปปล้ำแต่กับคนหญิงกันไม่ได้นะ คนเราตายเพราะผู้หญิงมากแล้ว ปะบอยเสีย เออ รู้แล้วนะ รู้แล้วนะ ทำไม มึงแหลงแท้แก กูแหลงหน่อยแล้ว คร้านกู แหลงกับคนเปรตมาแหลง แม่มันช่วยเหลืออูเอากับมันก็บ่เรา นาดู กูบอกกี่หนแล้วว่าอย่าไปปล้ำ แม้แต่ปล้ำแต่ในผู้หญิงก็ลุย คนหญิงเปรียบเสมือนปลาแต่แรงอะเดียน ผู้หญิงอะ แต่ไปแคร์เลย ผู้หญิงเปรียบเสมือนปลา มันมีหลายปลาเลย ว่าเมียเราหรือว่าน้องเมีย หรือเมียเพื่อน ถ้าสมมติว่าน้องเมียเปรียบเหมือนปลาอะไรตัว ปลาเงินปลาทอง สวยได้แค่มอง แต่ว่าทำอะไรไม่ได้ กลัวลูกขวานแม่ยายจะหล่นลงบนหมอม นั่นมันน้องเมีย แม่หม้ายเปรียบเหมือนปลาอะไร แม่หม้ายเปรียบเหมือนปลายาง สวยหอมแต่อย่าไปจืด อ๋อ แม่หม้าย ถ้าเมียเพื่อน เมียเพื่อนนี่ปลาดุกเลี้ยงแต่ก็กันใส่ควายไว้จอด อ๋อ เมียเองเปรียบเหมือนปลาอะไร เมียเองเปรียบเหมือนปลาร้า สวยเหม็นเลยต้องแกนกินไม่รู้เลือนไวไปหน่อย อันเนอะ โอ้ ยังเปลี่ยนกูได้ตำราเป๊ะ คนเราก็บอกแล้ว มึงเชื่อผมนะน้องติ่งมานี่ อย่าไปปล้ำของเพื่อน มันไม่ดี หยุดพูด ไอ้เปรตเอ้ย สมัยนี้ก็เอาของเพื่อนกันทั้งนั้นแหละ อย่าปล้ำ เมียเพื่อนผัวเพื่อนที่ไม่ใช่สมบัติเราปลาแต่ โถ่ย สิ้นสลายแล้วยอดทอง วันนี้กูไม่ได้ฆ่าคน กูไม่มีความสุขแน่เลย กูจะเดินทางวันนี้ กูจะไปวันนี้เลย ไปไหนแม่นสามคำ น้องติ่งมานี่ก็ไปต้องนี่ไปไหน กูจะไปฆ่าไอ้ขวาชายโกสินทร์ มันมาแย่งคนรักของกูที่ชื่อดาราทิพย์ ลูกสาวเศรษฐี เข้าใจมา เข้าใจมา ไอ้ร้อยแก้ว ใจมา ใจมา แต่เลยใจมา ว่าใจมากับกูกำใจ กูเกลียดกัน ไอ้ติ่งมานี่นี่ เกลียดใจ คนเราทำอะไรมันพอดี ไอ้นี่เป็นแรงมันนั่งจีน ว่าไง แก้ว แก้วรู้หรือเปล่า ว่าวันนั้นที่ข้าไม่ได้เข้าไปหาแก้วมันมีเหตุผลอะไร เหตุผลอะไร ก็จะผมขี้อะ ก็จะรีบกลับไปขี้ที่มาเก๊า ยังเลย อาจารย์ อาจารย์ครับ ซุนหงอคง อาจารย์เคยบอกเจ้าแล้ว ว่าให้เจ้าจงสงบสติอารมณ์เสียบ้าง มีสติแล้วอะไรก็จะเกิดมา ซุนหงอคง ครับอาจารย์ อาจารย์บอกแล้วให้เจ้าไปนำเอาคัมภีร์ คัมภีร์ คัมภีร์อยู่ที่ไหน คัมภีร์อยู่ที่พงษ์สิทธิ์ พงษ์สิทธิ์ไหน พงษ์สิทธิ์คัมภีร์ เจ้าจงเดินทางไปหาเจ้าแม่กวนอิมที่ภูเขาเหลียงซาน เจ้าแม่ครับ เจ้าแม่อยู่หรือเปล่า ซุนหงอคง เจ้าแม่ช้ำใจ ว่าแล้วอย่าไปพึงประสงค์ มีอยู่แต่มีให้พอใจในสิ่งที่เรามี ไอ้กูไม่พอใจเลย ดูไม่มีนี่ อยากมีละคนไม่เลย อย่าว่าจริง กูไม่เกี่ยวเว้ย กูอยากได้นางมาเป็นคู่ เมียเพื่อนกูไม่เกี่ยว กูเอาทั้งนั้น ปล้ำจริงว่าอย่าไปมัว มึงเชื่อกูจะต้อง คนเรานะต้องนะ ทำใจถือของเท่าใดแหละ กันไปปล้ำกับเมียเพื่อนผัวเพื่อนนี่เดี๋ยวปล้องไหมนี่ น่าดื้อ เชื่อกูแต่กูไม่ กูกันคนหนึ่งไม่กับเมียเพื่อนไม่ยุ่งเลย อย่าเล่นว่าตัว อย่าเล่นว่า เขาลือกันตั้งการติด มึงได้กับแม่เลี้ยง ฮะ จริงไหม เหมือนเมียพ่อนู่น เกี่ยวได้กับเมียเพื่อนละ พ่อยอมให้กูละ คนเปรตได้กับเมียพ่อ เงินเพื่อกันพ่อใครให้ ใครบอกให้ละ จริง มึงว่าร้อยตายบางนี่กู ไอ้ทุรู้กันเพื่อกันนั่นนะ ทุรู้เพื่อตัว มันลำบากอะไรกันเลย มันจำยุ่งยากอะไร นี่มึงเรียกเพื่อกับแม่ เรียกน้องแม่ อะไรกู น้องแม่ แม่เลี้ยงอย่าเพื่อแล้ว ลูกผัว อ๋อ แต่ถึงมึงเวลาเรียกกับพ่อ พี่พ่อ พี่พ่อ เพื่อนกันเลยร้อน อ้าว อ่านลืมว่าเวลาอยู่ห้องเดียวกันนุกนี่ดูดนมแม่เลี้ยงคนข้างกัน หัวชนกันอยู่มันพี่กับน้อง ใช่ พ่อกับลูกนะ วันนั้นกูดูดนมแบบแม่เลี้ยงข้างหนึ่ง พ่อดูดข้างหนึ่ง หลานมาแต่โรงเรียนพอดีมาเห็น ว่าพาไปตายปัญหา เด็กหัวก็แต่โรงเรียน ตายว่าเพื่อ เด็กพาไปตายปัญหาว่าอะไรเอ่ย ฮอกอะไรเอ่ย ห้าหัวหกขา อะไรก็ว่า อะไรเอ่ย สามตัวห้าหัวหกขา สามตัวห้าหัวหกขา ก็จะเลย กูกับพ่อดูดนมแม่เลี้ยง อ๋อ สามตัว ตัวมึงตัวพ่อตัวแม่เลี้ยง หกขา ขามึงสอง ขาพ่อสอง ขาแม่เลี้ยงสอง ห้าหัว หัวมึงหัวพ่อหัวแม่เลี้ยง เห็นในสองหัวนู้น อยู่ในปากกูกับพ่อเนี่ย อย่าปลิด ไม่รู้เรื่องปี้นะ ก็เดี๋ยวบ้านได้ตั้งปี้ อย่าไปเล่นไงต้มจะให้เปิดเลย แต่กินได้ตั้งปี้ ออกมาของกินร้อย ดึกๆ ป่านนี้กว่าป้าไปสุดยอด ได้เหนียวม่วงสักโล ได้ ก็เหนียวม่วง แต่ว่าลูกม่วงที่มาทำเหนียวต้องเอาลูกม่วงที่มืดก้น ม่วงไรล่ะมืดก้น ม่วงกว่าลันแน่เลย กว่าลัน แต่งตายโหง เรา วันนี้กูจะไปฆ่าคนไอ้ทอง มึงคอยดูเถอะ ทำไม และถ้าน้องสู้ไม่ได้ น้องโทรมาบอกพี่ทอง ตึงพันปรือๆ เรานักเลงเราไม่ตุ้มกันอยู่แล้ว แต่เราไม่ไป แต่เราไม่ตุ้มกัน น้อยเราไม่ไป เราไม่ตุ้มปรือละ คือถ้ามันปรือเราไม่ตุ้มกันนี่ แกไปไหนเล่า ค่อยรถอับ รถค่อยไป ไม่รู้ วิ่งรถคน ไปร้อย ว่าไง คราวอยู่กับกันนุ้ยมากเลยไม่รู้ ไม่ตาย โอ้ยเลย วันนี้ มึงไปกับกูไหมทอง ไม่ไปกับ ถ้าน้องโทรไม่ได้ น้องโทรมาแต่พี่ทอง โทรมาเลย นี่โทรศัพท์เพิ่งซื้อมาใหม่เลย ซื้อมาใหม่เลย ครับ รุ่นนี้รุ่นยอดเลย เจ้ารู้ไว้ด้วยว่าเจ้าเหลวไหลมาก เจ้าจงเดินทางกลับไปเดี๋ยวนี้ กลับไปดูแลดาวพระศุกร์ที่บ้านทรายทอง อย่าให้ไอ้คราวมันนำคนจากบางระจัน มาฆ่าแม่ศรีไพร ถึงอย่างไรเราคือนักสู้พันข้าวเหนียว ไอ้ไร ไม่รู้ แกบ้าตัวรัตตาได้เปรต ตุกติ้ง เปยไตกูแหละ วันนี้กูแค้นใจยอดทอง ครับ กูจะไปฆ่าคนอ่ะ ยอดทองไปกับกูวันนี้อ่ะ ยอดทองจะต้องไปฆ่าคนด้วย ไอ้ยะ ตอนไหนผมไม่ฆ่าคนนะครับ ถูกต้อง มึงขี้ขลาดใช่ไหม มึงไม่สู้ใช่ไหม ไม่ใช่ไม่สู้ครับ แต่ว่าคือไม่อั้น เหมือนกันนะ มึงไม่สู้คนนี่มึงอายเขาไหม กูขอถามหน่อยสิ สมมติว่ามึงไปนั่งในตลาดแห่งหนึ่ง แล้วมีเด็กวัยรุ่นวิ่งมาจากไหนไม่รู้มาเตะหน้ามึง มึงทำไงอะ ล้มครับ ต่อหมายเหลือเหตุ แม่นเด็กจัดแต่ลำดูลาว กูก็เห็นด้วยกระต้อง ไม่สู้คนมึงอายเขาไหม เราเป็นลูกผู้ชายไม่สู้คนมันเสียชื่อ เสียชื่อมาพลื้ไหม เราไม่สู้คนเราเสียชื่อ แต่ถ้าเราสู้บางทีเราอาจจะเสียชีวิตนะ เสียชื่อเปลี่ยนได้ เสียชีวิตไม่แล้วมัน ถึงผมชื่อนี้ก็ไม่ใช่รวยแล้ว นี่เปลี่ยนไม่ก็ได้ ยังเปลี่ยนได้ ใช่ไหม อย่าเสียชีวิตเลยนะ ใช่ไหม รวยเลยก็ ม่วงปลัดเลย กึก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  ม่วงคนต้นน้ำ มึงไม่สู้ใช่ไหมทอง มึงไม่สู้กูฆ่ามึงแน่ ไรไร สู้กันละ แล้วรบกันก็รบ